ดีพี่น้อง มาเด้อค่ะ กินข้าวกับแม่น้อย แกงหน่อไม้ไล่ ใส่บอนหวาน ใส่หมึกไข่พี่น้อง นี่ มีลูกโดดพร้อม น้ำนัวๆ ขั่วๆ ข้นๆ เห็นบ่นี่ หน่อไม้ไล่ นี่มันบอนหวานค่ะ บอนหวาน ซื้อบอนแห้งมาค่ะ ซื้อบอนแห้งมาแล้วมาต้มเนาะ ข้าวกะข้าวอนามัยคือเก่าค่ะ นี่จ้ะ ข้าวกำลังตักไป กำลังสิอุ่นนะคะ ข้าวตัวนี้จะเป็นข้าวธัญพืช สีเหลืองๆ สิเป็นข้าวธัญพืช สีขาวสิเป็นข้าวมะลิธรรมดาเนาะ แล้วก็เม็ดกลมๆ น้อยๆ ขาวๆ ใสๆ จะเป็นข้าวบุก เดี๋ยวแม่น้อยจะเอาข้าวไปอุ่นก่อนนะคะ มาเด้อจ้ะ มาซดฮ้อนๆ นำกันเด้อจ้ะพี่น้อง มาเด้อ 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 พี่น้อง นี่บอนหวานใส่จานมันยังสิเห็น ใส่ถ้วยมันจะบ่เห็นพี่น้อง ข้าวก็อุ่นฮ้อนๆ หน่อไม้เขาเจ้าเฮ็ด หน่อไล่น่ะ เขาเจ้าบ่เฮ็ดจืด จะออกขมนิดๆ แซ่บ อันนี้บอนหวาน แซ่บ เว้าบุญบาปก็บ่ได้กินบอนเป็น 10 ปี 10 กว่าปีก็ว่าได้ ฮ้อน เฮือนี่ฮ้อนเด้อพี่น้อง ตักขึ้นมาไว้สักวัน ซดฮ้อนๆ บ่ได้ตายแท้ อากาศก็ครึ้ม ครึ้มหักบ่ลมบ่หยัง บ่อือบ่ติงพี่น้องเอ้ย ปาดบอน แซ่บคัก แกงหน่อไม้ใส่หมึกแห้งแฮงแซ่บเด้อพี่น้องเด้อ ฮ้อน ซดฮ้อนๆ ผัดแซ่บ ขนาดว่าบ่มีข้าวเบือ ใส่ข้าวคั่วแทนก็ยังนัวว่าซั่น ปลาหมึกไข่มัน ปลาหมึกไข่ นัว แกงบอนเนาะ แกงใส่อันหนังควายหนังงัวก็แซ่บ มีอยู่เด้ แต่ว่าแม่น้อยบ่แกงใส่มื้อนี้ เปลี่ยนเอาเป็นปลาหมึกแทน เดี๋ยวนะ นี่ หนังงัวจี่ก็มี เปลี่ยน ของกินอยู่ในตู้นี่ กินอยู่ผู้เดียวก็บ่หมด มีแต่ซื้อเข้ามาเพิ่ม ยำปลาหมึกแซ่บๆ ปลาหมึกแดดเดียว ปลาหมึกแดดเดียวเอามาแกงใส่อันหน่อไม้ โอ้ เลิศเด้อ เข้าท่าขนาด โหน่ง แซ่บกว่า โหน่งนัวกำลังพอดี กินกำลังพอดีแซ่บ หันพวกเงาโหน่งๆ ไม่กินน้อยๆ มีกินตุๆ จักหน่อย ให้นำเด้อ แกงใส่ปลาทูเค็มก็แซ่บ เว้าพื้นแกงหน่อไม้ เห็นพี่น้องทางเมืองลาวเขาเจ้ากิน โอ้ย ข้อยได้อยาก คิดได้สู้ขาดเนาะ แต่ว่าเขาเจ้าได้กินหน่อไม้สด เฮากินหน่อไม้ถุง บอนก็แซ่บเพราะบอน นัวเข้ากันพอดีเป๊ะ ลูกโดด บัดสลบตบไตขึ้น โอ้ย พี่น้อง อาบน้ำมาเมื่อกี้นี่ ข่อยว่ามันได้อาบน้ำใหม่ เปียกเบิดเสื้อนะ จัดลูกโดดเต็มๆ ติ ข้าวก็ฮ้อน แกงก็ฮ้อน บอนก็แห้ง อมความฮ้อนคัก บอนก็นุ่ม กึบๆๆ ดีกรอบ เป็นนุ่มๆ กรอบๆ เพิ่นตากบอนได้ดีอยู่พี่น้อง ไม่ต้องเอากระดาษกันมาไว้ ฮ้อน ขออนุญาตพี่น้องเอ้ย เบิ่งเก้าอี้จนเปียก เนี่ย แสบโพดโพ บอนเขาเจ้าเฮ็ดออกมาดีๆ ไม่ได้ยังเหลืออีกถุงหนึ่ง สั่งสอง ยังเหลือขี้เหล็กแห้งอีก ยังเหลือเถ้าอีก โอ้ย แกงบอนใส่สามชั้นกะแซ่บ ใส่กระดูกหมูอ่อนกะแซ่บ ใส่ข้าวเบือนัวๆ ซะแล้วเนาะ ใส่ผักขะลงไปอีก แห้งตื่ม นี่ขนาดว่า เครื่องบ่ครบปานใด ผักขะแยง ได้มาจากน้องคนไทย ห่อกระดาษอันนั้นได้อพี่น้อง ห่อกระดาษเฮ็ดเค้กหรือว่ากระดาษไข แล้วเอาเข้าช่องฟรีซ มันจั่งเขียวงาม แม่น้อยลองทุกวิธีแล้ว ห่อกระดาษทิชชู่ก็บ่อยู่ ใส่ถุง อิหยังกะ ถุงสุญญากาศก็บ่อยู่ สีตาย ห่อกระดาษไขผัดสีเขียวงามย่องๆ เนี่ย ขนาดใส่แกงก็สีบ่ตาย คันเฮาบ่ใส่กระดาษไข เฮาเอาใส่ในถุงน่ะ มันสิเป็นสีน้ำตาล เป็นสีดำไปเลย นี่ ผักขะแยง ยังใหม่ตอนนี้นะ อยู่ในหม้อมันเป็นยอดมัน 80 คน ถุงหนึ่ง 200 กว่าบาท ใช่หรอ 200 กว่าบาท ถุงหนึ่ง 80 คน บ่ฮอดเครื่องโลเด้พี่น้อง 400 450 4 ขีดครึ่ง รวมน้ำเด้ รวมน้ำพร้อม เฮ็ดจั่งใด เฮาหาบ่ได้ เฮาเอามาบ่ได้ เฮาก็ได้ซื้อเขากินเนาะ มันแซ่บก็กินโลดเถาะ แต่ก่อนนี่ โอ้ย สิซื้อหยังกินคึดยาก แต่ป่วยมานี่ เอา กินแม่งโลด โอ้ย พี่น้องเอ้ย เนาะ ตอนปลาหมึกนี่ไปตัดเลย เหื่อหน่อย เหื่อยังพุ่นน่ะ กินอิ่มแล้วสิบ่ได้อาบน้ำอีกเทื่อนึงบ่พี่น้อง คันสิฮ้อนปานนี้ ใบไม้เริ่มเปลี่ยนสีแล้ว จักหน่อยก็ฤดูใบไม้ร่วง แบบนี้แหละ หิมะเท่านั้นแหละ แซ่บ โอ้ ข้อยย้านไปนั่งกินอยู่ในห้องนอนอยู่ ตักใส่ถ้วยก่อนพี่น้อง ข้อยซดต่อ ข้อยตายแท้ ข้อยฮ้อน ข้อยสิไปซดต่ออยู่ในห้องนอนดอก มันมีพัดลมพี่น้องเอ้ย เปียกหมด บ่แม่นว่าเอา เปียกหมด ไปละ น่ารักจากใจจ้า รักนะ จุ๊บจุ๊บ